ส้มในมณ์นั่งเจอทัวบัตมาสกาดาวสิกได้กรุบจำพวกคนปรารถนาไตรเรเกเรยานามาสกาทวายบังคมในขยมประกาศนาโจมีนดาประดมีนประเพียองโนประองเจียประอารหันดาประสาตรงตราดังในยัยยะทัวเตียงปวงได้ประไปจำพวกประองอัตมีนครูอาจารย์นาประดังព្រះអង្គឡាយដោយអនុភាពនៃកិរិយានមស្ការថ្វាយបង្គំសូមឲ្យកំចាត់បងនៅឧបទ្រមទាំងឡាយទាំងពួងទាំងសេចក្តីអន្តរាយទាំងឡាយជាអនេកចូលឲ្យវិនាសទៅកុំបីមានសេសសល់ឡើយទូប្របង្គំខ្ញុំប្រករណាទាំងពីរព្រះអង្គសូមលំអត់លំអោនបន្ទន់កាយក្រាបថ្វាយបង្គំសម្តេចព្រះអគ្គមហាសង្ឃរាជាធិបតីសម្តេចព្រះមហាសុមេធាធិបតីសម្តេចព្រះសង្ឃនាយកសម្តេចព្រះសង្ឃនាយករងគ្រប់គ្រប់ព្រះអង្គសម្តេចព្រះធម្មលិខិតសម្តេចព្រះពុទ្ធជ័យមុនីព្រះមេគុណរាជធានីសម្តេចបរិជាគណៈព្រះមន្ត្រីសង្ឃប្រធារានុធរៈគ្រប់គ្រប់ព្រះអង្គជាទីសក្ការៈដ៏ខ្ពង់ខ្ពស់នៃខ្ញុំប្រករណាទាំងពីរព្រះអង្គសូមចម្រើនពរសម្តេចឯកឧត្តមលោកជំទាវអស់លោកអ្នកសាធុសប្បុរសពុទ្ធមាមកជនពុទ្ធបរិស័ទចិត្តឆ្ងាយទាំងឡាយទាំងពងកម្មវិធីសិក្សាព្រះត្រៃបិដកដែលផ្សាយចេញអំពីវត្តព្រះពុទ្ធឃោសាចារ្យហៅវត្តចន្ទំដែកសង្កាត់ស្រះចកខណ្ឌដូនពេញរាជធានីភ្នំពេញបានចូលមកបន្តកម្មវិធីសិក្សាជាបន្តទៅទៀតនៅក្នុងថ្ងៃនេះយើងនឹងបានឱកាសសិក្សាសូត្រតន្ត្របិដកភិ18នៅក្នុងសូត្រទី6ជាសូត្រចុងក្រោយគឺបាសាតិកសូត្រដែលជាសូត្រចុងក្រោយនៅក្នុងសភុសូត្រតន្ត្របិដកភិ18នេះហើយឈានចូលដល់មកទំព័រ184ពពាក់លេខ125 126 127និង128 129និងបញ្ចប់នៅបាសាតិកសូត្រទី6ក៏ដូចជាបញ្ចប់សុតន្ត13-18នៅក្នុងថ្ងៃនេះហេតុដូច្នេះហើយសូមពុទ្ធបរិស័ទសូមប្រករណាជាម្ចាស់គ្រប់គ្រប់ព្រះអង្គសូមព្រះមេត្តានិងមេត្តាអញ្ជើញយកសុតន្ត13បើកមកទំព័រ284ទាំងអស់គ្នាហើយផ្ទៀងផ្ទាត់មើលអានដើម្បីសង្កេតពិនិត្យត្រិះរិះសិក្សាស្រាវជ្រាវអំពីពុទ្ធថាវាទពុទ្ធព្យាករណ៍ឬពុទ្ធមិនព្យាករណ៍នៅក្នុងអត្ថសេចក្តីខ្លឹមសារនេះទាំងអស់គ្នាដើម្បីយកចំណេះដឹងគ្រប់គ្រប់ព្រះអង្គហើយពុទ្ធបរិស័ទដែលលោកមិនមានស្តន់បៃតងនៅក្នុងដៃក៏ស្ដាប់ហើយស្ដាប់ទៀតត្រិះរិះពិចារណាសន្សំបនិស័យដើម្បីយកការយល់ដឹងទៅតាមនិស័យរបស់យើងព្យាយាមនៅក្នុងការស្ដាប់សតតមយៈបញ្ញាបញ្ញាក៏កើតអំពីការស្ដាប់ដែរឬក៏សតតធនੰអរិយទ្រពគឺមានការស្ដាប់នឹងក៏ជាទ្រពដ៏ប្រសើរដែរឲ្យតែមានការយកបតីយកចិត្តទុកដាក់ស្ដាប់ក៏នឹងអាចបានយល់ជ្រាបនិងបានកើតនៅបញ្ញាខាងមុខជាជាមិនខានដោយការសន្សំនៃការស្ដាប់នេះហេតុដូច្នេះប្រកណ្ណាជាម្ចាស់ញោមយិតពុទ្ធបរិស័ទចឹងទេខ្ញុំកូណានឹងអាននៅបពៈពី125ដល់129នេះដើម្បីនឹងទុកឱកាសព្រះវិខោបាសតិធម្មថែពន្យល់អត្ថសេចក្តីប្រគេនជូនសិក្សាទេសនាដូចតទៅបពៈលេខ125មនីចន្ទៈបੰដាសមណៈនិងព្រាមទាំងនោះពួកសមណៈព្រាមណាធ្លាប់និយាយយ៉ាងនេះធ្លាប់យល់ឃើញយ៉ាងនេះថាខ្លួននិងលោកជាសភាវៈមិនទៀងសេចក្តីសង្ខេបលួននឹងលោកជាសភាវៈទៀងខ្លះមិនទៀងខ្លះលួននឹងលោកជាសភាវៈទៀងក៏មិនមែនមិនទៀងក៏មិនមែនខ្លួននឹងលោកខ្លួនឯងធ្វើ
คลุนนังโลกเนตตัยเถื่อคลุนนังโลกคลุนไอเถื่อก็เมียนเนตตัยเถื่อก็เมียนคลุนนังโลกคลุนไอตะไตงก็เหมือนเหม็นเนตตัยตะไตงก็เหมือนเหม็นกาลางดอยอัดหายสกนังตกเจียทอมมาเจียเตียงสกนังตกเจียทอมมาเจียมันเตียงสกนังตกเจียทอมมาเจียเตียงคลาสมันเตียงคลาสกนังตกเจียทอมมาเจียเตียงก็มันแมนมันเตียงก็มันแมนสกนังตกคลุนไอตะไตสกนังตกเนตดอตไตตะไตสกนังตกคลุนไอตะไตก็เมียนเนตดอตไตตะไตก็เมียนสกนังตกคลุนไอตะไตก็มันแมนเนตดอตไตตะไตก็มันแมนกาดลางดอยอัดหายกาโยลเคยในไอเจี๊ยไซจะเปี๊ยดอตไตจีโมแขกโดยฉันเองตะทากดก็โจลเตรอปุปริปิจุเตงโนหายสูยังนิธามณีลอาวุสาวกาโยลเคยถาสกนังตกมันแมนคลุนไอเถื่อมันแมนบุกโกลดตัยเถื่อกาดลางดอยอัดหายนี่เนี่ยนิยัยแมนหรือปุสะมณะนังเปรียมเตงโนนิยัยเนเปียนายังนิธากาโยลเคยนิไอเจียสัจจะเปี่ยดอตัยจีมุกแห่ตะทากุดก็โยลตะทากุดก็เหมือนโยลตามเปี่ยนุเราบอสะมันนะเปรียมตังนุตีดำนาโนโปรไฮต์เอาไว้มณีลจนแตะโปรท่ากงเมียนสัตว์ปุกคละเมียนศึกได้สำกอลดอยไล่ขนงเรื่องนิดได้มณีจนเตะตถาคตปิจารณาคืนนึบุกุลสมะดาวยืนดอลเลสบายโตดอสมะเราบอกตถาคตขนมปัญญานี้เมียนปีนาไกลแลงเฉียงเมียนแต่ตถาคตหนึ่งเองไกลแลงเฉียงเกในขนมอธิปัญญาโนมณีจนเตะตะเทนิไซแตงลายได้ประประเตยขนมจำในขังดามในไอ้ตัทกวดบานสำแดงดอนเนหายตัทกวดเตยสำแดงตะเทนิไซแตงลายนุกยางนาบุยวิ่งเตี้ยตัทกวดมันเตยสำแดงตะเทนิไซแตงนุกยางนาตัทกวดนั่งสำแดงตะเทนิไซแตงนุกดามใบเนะนงให้นกตาดักกัดมณีจนเตะตะเทนิไซแตงลายนาได้ประประเตยนงขังมกตะทากวดบานสำแดงตะเทนิไซโนหายตะทากวดเตยสำแดงตะเทนิไซแตงนุยางนาตะทากวดมันเตยสำแดงตะเทนิไซโนยางนาตะเทนิไซแตงนุตาโดนมาได้ตถาคตนั่งสำแดงตถินิสัยแตงนุดามใบเนคขนงแห่นุโดยบัดกาศมณีจนเตะเมียนสัมมณะเปรียมมุยเมียนสัมมณะเปรียมมุยปุนี่ทลอบในเย่อย่างนี้ทลอบโยลเคยอย่างในถาคางมกอัมปีศักดิ์ได้สลับตื้อคลูนเมียนรูปมันเมียนโรคกาโยลเคยนี่ไอเจียสัจจะเปี่ยดตัยเจียโมแขกโดยฉันในมณีจนเตะเมียนสะมณะเปรียมมุยปูทลอบในเย่อย่างนี้ทลอบโยลเคยอย่างนี้ท่าคลุนมันเมียนรูปคลุนเมียนรูปก็เมียนอัดรูปก็เมียนคลุนเมียนรูปก็เหมือนแมนอัดรูปก็เหมือนแมนคลุนเมียนสัญญาคลุนเหมือนเมียนสัญญาคลุนเมียนสัญญาก็เมียนอัดสัญญาก็เมียนคลุนเมียนสัญญาก็เหมือนแมนอัดสัญญาก็เหมือนแมนคางมกอมปีศักดิ์ได้สลับตื่อคลุนโรแมนดักโซนตื่อวินิตื่อเหมือนคาเตียดเ
กาโยเคยในไอ้เจ้าสัจจะปีดตัยเจ้าโมแค่ดูชนัยมณีจันเตะบันดาสัมมณะเปรียมแต่งหลายโนสัมมณะเปรียมแต่งหลายหน้าทลอบในเย่อย่างนี้ทลอบโยเคยอย่างในท่าคางมกอมปีศึกได้สลับคลูนนึ่งเมียนรูปมันเมียนโรคกาโยเคยนี้จะสัจจะเปียดตัยเจ้าโมแค่ดูชนัยตถาคตก็โจลต่อโรคปุ๊สัมมณะเปรียมถึงหนูให้ในเย่ยยังในท่ามณีลอาวุสาวคางมกอมปีศิกได้สลับคลุนในเมียนรูปมันเมียนโรคนี่เนี่ยในเย่ยเมนหรือมุ่ยตีดปุ๊สัมมณะเปรียมถึงหนูบ้านในเย่ยปียังในท่ากายโยลคืนในไอ้จะสัจจะเปียดตัยจะหมกแค่ตถาคตมันโยตามเปี๊ยรบสสะมณะเปรียมแต่งลายนุตเตดำนานุปรุหัตเอาไว้มณีจันเตะปรุธากงเมียนสัตว์ปุคละเมียนศิกได้สำกอดดอยไล่ขนมดำนานิไดมณีจันเตะตถาคตปิจารณาคืนบุกุลสมาดอยเงียนดอสมารบสตถาคตน้องปัญญาณิเตมีนปีนาไกรแลงเจียงมีนแต่ตถาคตนังเองไกรแลงเจียงเกน้องอัตถิปัญญาโนมณีจันเตะบรรดาปุสัมมณะเปรียมแตงโนปุสัมมณะเปรียมนาทลอบในเยี่ยอย่างนี้ลอบโยกเคยอย่างนี้ทาคล้วนมันมีนรูปคลุนเมียนรูปก็เมียนอัดรูปก็เมียนคลุนเมียนรูปก็เหมือนแมนอัดรูปก็เหมือนแมนคลุนเมียนสัญญาคลุนอัดสัญญาคลุนเมียนสัญญาก็เมียนอัดสัญญาก็เมียนคลุนเมียนสัญญาก็เหมือนแมนอัดสัญญาก็เหมือนแมนคางมกอมปีศึกได้สลับคลุนรมแมนดักโซนตื่อวินีตื่อเหมือนกาเตียดกาโยลเคยในไอเจสัจจะปีดตัยจิโมแค่ดูชนัยตถาคตก็โจลต่อโรคปุสัมมณะเปรียมถึงโนหายในเย่อย่างในท่ามณีลอาวุสาวคางมกอมปีศึกได้สลับคลุนรมแมงดักโซนตื่อวิเนตตื่อมันกาเตียดนี้เนี่ยในเย่เมนหรือมณีลจนเตะสัมมณะเปรียมถึงโนนิเย่ในปีหนาอย่างในท่าการโยกขึ้นในไอ้เจ้าสัจจะปีดตัยเจ้าโมแค่โดยเฉพาะตถาคตมันโยตามปีรบกปุกเกตังนุเตดำนานุปรหัตไว้มันนี่จนเตะปรุธาสัตมุยปุกตายเมียนศึกได้สมกอดโดยไล่ขนมดำนานี่มันนี่จนเตะตถาคตปิจารณาขึ้นบกกลมาดอยเงียนดอยเลอะรบกตถาคตน้องปัญญาในซอกมีนปีนาไกรแรงเจียงมีนแต่ตถาคตหนังไอ้ไกรแรงเจียงเก๋น้องอัฐิปัญญานุมณีจันเตะตัดเทนิไซแต่งลายได้ปรบประตูน้องคางมกในไอ้ตถาคตบานสำแดงดอนเนะเฮยตถาคตตรึสำแดงตัดเทนิไซแต่งนุอย่างน้ามวยเวงตีดมันตรสมดายตัดเทศนิสัยแต่งนุยังนาตถาคตหนึ่งสมดายนึกตัดเทศนิสัยแต่งนุดามใบเนะขนองไฮแต่งนุโดยมาดักการมณีจันเตะสัตตประธานบุญได้ตถาคตสมดายหายปัญญาหายอย่างนี้ดามใบแหลบบองดามใบเชียนก่อนลองนึกปุตัดเทศนิสัยได้ปุปประตูขนงจำในขังดาวนิพองในปุตเทนิไซได้ปปรตเตขนงจำในขังมกนิพองสตปทานบูนโดยมาได้คละมณีจันเตะปิโคขนงทำแม่วินในนี้ระเมนเมียนเกริยาปิจารณาเรื่อยเรื่อยในกายขนงกายเมียนพิจิยิมจิเครื่องบดในเกล้เจเนตดังคลุนเมียนสมาระไดกอบใบกำจัดบังในอาปิชีนังโตมนอกนองโลกนองเวตเนียแต่งหลายนองเจ็ด
ปิคอเมียนเกริยาปิจารณาเรื่อยๆขนมทอทอขนมทอแต่งหลายเมียนเชียยิมจิกรึกดดกินเลยเจียนเน็ตดังคลุนเมียนสมาระไดกวาดใบกำจัดบังในอาไปเชียนังโตมันนอกขนมโลกมันนี่จนเตะสตัปปะท่านแต่งบุญดีไอ้ได้ตัดหากุศลสมใดให้ปัญญาให้อย่างนี้ดามใบแหลบบ้องดามใบเชียนกันลองในปุตติเทนิสัยได้ประปรตุน้องจำในขังดามในพองในปุตติเทนิสัยได้ประปรตุน้องจำในขังมกในพองสมัยโนไอ้เปรอุปปุปติเนี่ยผมใช่ก็นั่งรู้อุปติเนี่ยเปรอุปติเนียนอายุชอบอกเปรียมีนประพีอัมพีขังกราวเปรียมีนประพีลำดับนู้เปรียอปตีนมีนอายุบานกราบตูเปรียมีนประพีอย่างในท่าบ่อปตะองดอจำรานให้ในอาจารย์นั่งมันกูเกิดบานซอบ่อปตะองดอจำรานแทมบอร์ยายนี่กูจะตีเชียร์ทลานะน้อบ่อปัดประอังดอจำรานทวมแม่บริยายนี่กู้จิตตีจระทลาละอ่อนบ่อปัดประอังดอจำรานทวมแม่บริยายนี่ชั่วไหวประอังตรงตรัฐามณีอุปตีนให้โดยชนกเนโจจำตกเนื้อทวมแม่บริยายนี่ท่าจีปาสาติกะโดยชนะโจลูกเปรียมีนประพีสมแดงโสดในจับหายอปตีนมีนอายุก็มีนจัตริจอริจริจมพัวพิสัตรบอกเปรียมีนประพีดอยประกาศโดยชนายเองจับปัสสาติกะโสดตีประมุยโสมอนุโมเตนีสาธุสาธุสาธุนมัสการลมจักรปัสสติธรรมไทยในขนมโสดนี่บรรทออกผมปีบานสตับหมอกใบยืนสตับมันต้วนยืนหักโดยจีบพลอดหรือก็ยืนโยลจะล้อมถ้าประสมาสัมปุตสมใดอย่างตามประตูประสมาสัมปุตมันพิจิกรอย่างโดยชนะเตคือปุสัมมณะเปรียมดตีดตีสมใดเซิงเซิงคณีดาวมันเมียนแฮดมันเมียนพอจะเปะเวะวนวนจอกวนลางปีบ่าปีบันนะให้โดยชนะหายสมลงมาจากดมีนอายุสมลงมาจากสังขารคลำซาเรียสิกได้จำนวนสำคัญสำคัญในครั้งตรัสได้ในประสัมมาสัมพุทธบรมครูเจียมจากในเยอะดำใบประเกณฑ์จูนดอลประกาศนาเจียมจากปุตบริษัทอบานเชียบยลสิกได้ในพองขณะสมรตนีนิมนต์สมอรตนีสมอนโมเตนีคณะสมอประคุณจุมพุประหารตนาวิสุทธิวงกินสราจีปริจีคณะธนาเกิดตโยในปริจีนจักกรรมปริจีพร้อมแตงจีประหารประธานการยาไลในปุตกะศักษาจีพร้อมแตงจีที่ประสาทตัวรบสมนายแก่มหาสังกฤจีทั้งได้กระเตะเต็มกระเตะอุติกระเตะอุติสัมบันติบงพร้อมแตงลูกครูจีลูกครูสดช่วยในวัดปปุตกุศาจาได้สกัดได้กรุบนักสกัดจักรางคณะในขนมจำนวนนี้ได้ในขนมปลาซาติกะสดนี่คือจะสดแบบเละขณะในขนมกาสูชล้อยจีเละขณะเวจิกอขณะได้เปรสมาสัมปตบานประกาศปราบดาวเปรอะอุปตินเนี่ยนะได้กบพงตุโชบอกขังกร้อยได้จีเนี่ยจำสดับหนึ่งคลังคล้ายนะหายเมียนเปรอะจนเตะสู่เปรสมาสัมปตหายเปรสมาสัมปตบานสมได้อมปีจำนวนนิมุยนิมุยได้เมียนดักนองลูกนี่ได้ตายแต่ปุสัตต์ต้องเอาลูกตายเป็นหยัดเปรียจนเตะบานสับให้บานสัวตาเนเปน่าเดือดเรื่องนังกะลางตาเอาขยมประกาศนานตรุชีกออย่างไม่ตรุปะเดสายเกยอย่างไม่ก็นามจ้าตรุสมรบเกยอย่างนั้นตรุปะเดสายเกยดาวอุบายอย่างนั้นไอเปรียสมาสัมปตก็ตรงมันชีกอเตะตายเปรียสมาสัมปตบานบอริยายบานสมดายนาคาโจตุจูบรบประสมาสัมปตจุมวยนปุ่นเนี่ยบีเตะต่างอ่อนนังจิตธรรมดาคนครองสกอลโลกนี้มันท่าสมัยเยอะเต้คือสมัยปปุ่นก็มีนบนสมัยปปุ่นก็มีนได้กาสมกอท่าคลุ้นนังโลก
คลุนหนึ่งโลกตรบานเกตตะตายคลุนหนึ่งโลกเมนละกะเตียงคลาคลุนเอาฉลอมสุดทุกคลุนหนึ่งโลกเมนละกะเตียงคลุนหนึ่งโลกมันเตียงคลุนหนึ่งโลกน่ะกาติดกับแมนมันกาติดมันแมนต่อจุดนี้บริษัทเนี่ยยมเมียนปัตไตรดอกบริษัทยมสตาร์ทเยอะอัดยุ่งเลยตามมันตัวเนี่ยตัวตัวเมียนยมเมียนใบดอกหลุดอายให้จอดมวยมวยมือให้วิเพียร์นะในครั้งจุดนี้ได้สมยมกรุ๊ปเนี่ยต้องอ๋อถ้าสัตว์ต่างหลายต่างปวงหรือไม่ทัดในน้องโดยได้ยึดมาสตาร์ทในปีขังบนหายถ้าสัตว์ต่างหลายต่างปวงกัดล้างดาวิกาทัดในน้องตัดเทคือกายยลเคยสัตว์ต้องอัดตัดเทคของกายยลเคยนิสัยมีในท่าดังท่าสันสมโมยลแบบนั้นนิสัยคือยลแบบนั้นท่าสัตว์โลกคือสกนตกนั้นมีแต่ครูนไอจีเนตเพื่อเตะเนตเตะมันไอเพื่อบานลายตัวสัตว์โลกคลับแบบยลอย่างนั้นให้คำปรังบิดเบียนในสัตว์เตะดำไปแต่สิ่งใดสกหรอกมาครูนนะนะเติบสัตว์ต่างอ่านคำปรังกิบสังกัดเนี่ยเดตได้ดับใบมังกรสึกได้สกดอกกลวนโยลแบบโดยชนหายก็คำปรังเถื่อในสึกได้สกนู่สมควรสึกได้สกนู่ท่ากลวนจีเนี่ยเถื่อมวยเตี้ยสัตว์โลกท่าโยลท่าสกหนึ่งตกเนี่ยเดตได้เถื่อเอาไปนู่สัตว์โลกกายโยลคือแบบนั้นให้บานบัดบางผิดจีเจลือครูนให้เต้าส้มตินี่ส้มตินู่เคยเนี่ยนาคลังเต้าก็ส้มตะแอบออบส้มอะไรเนื้อจมดักหนึ่งให้ถ้าส้มสกปีเกถ้าเก๋เพื่อสกเอาดอกครูนมันโดยเฉพาะเต้เปย์เมียนเพย์เต้ก็ตลอดที่ปังเซ็งๆกับนัดดังท่านิสัยคือกายโยเคยแต่เทคือกายโยเคยท่าอ๋อสิ่งใดสกคือเนี่ยแต่จีเนี่ยเอาเต้ครูนไอมันไอเพื่อบานเต้สัตว์แบบนู่ก็โยเคยแบบนู่ก็เพื่อเนื้อสกามแบบผิดแบบนู่หายท่าปะเดสัตว์เนื้อท่าอะไรคุณไอ้เหม็นเนี่ยเถื่อเมียนแต่เนี่ยเดินเตะเถื่อสกเอาอีกนะเติบท่ากายยลเคยบอกคุณไอ้เจียสัจจะไอ้เนี่ยเดินเตะเวียดเนี่ยเดินเตะเจียมูเขะไอ้สัตว์มุ่ยทิศนกน้องมุ่ยทิศลงนกน้องจุ่มนกมุ่ยทิศท่าสกหนึ่งตกเต้าไต่ตั้งปีคุณไอ้ก็เถื่อเนี่ยเดินเตะก็เถื่อเอาอีกดอกคุณเติบสกนกกระลางเติบสัตว์นั่งเถื่อพองไอ้ออบคือพองสไวน์โรคนี้สไวน์โรคนู้ดดำไปจิตตีปังสไวน์โรคนี้โรคนู้ดดำไปมุกการในสกเรศกรบกลวนเมียนคลาปังตัดดอลเอาไว้เซ็งๆได้มันเมียนสกามาพิบมันเมียนมนุษย์ได้เมียนวิเชียมนุษย์ได้เช็ดดังมันอาจช่วยยังอากาศสกพองช่วยตมรอมรบบ่าวไว้ได้มันเมียนไอซ้อช่วยยังเมียนเช็ดดังได้ช่วยยังอากาศสกได้เนี่ยยมสักเกิดเมื่อมือยังตัวที่ปังมนุษย์ได้เมียนจมเล็ดดังปัวทั่วยังมีสกัดสกมันบานพ้องให้ตัวเราดมไอ้มุยมุยมาทั่วยังมีตีปังวิอัตตารู้รู้ได้เราจ้ะนะยังนักน้องชมน้อยนี่พวกสัตว์โลกตัวอันนั้นแต่งยศแบบนุท่าออร์บานิคลังออร์บานุคลังยศออร์บานุดักตามครูนยศออร์บานิดักตามครูนตะการสมกลแบบนั้นวิกาเปียดได้ระเบียบหน้าบ้าปกยังมาได้ยังช่วยยังพ้องไอ้พ้องเนื้อแต่ยังปรังไพรเรียนสดยกจมได้ไปจีนุดำใบดานสึกได้ตกปกมาได้มันอาช่วยยังบานพ้องเนี่ยช่วยจะตำรวจตาเอาไว้ได้มันมีนบินยืนซ้อสู้ถ้าช่วยยังบ้านเถอะเอาไว้ได้มันมีนไอซ้อไอช่วยยังบ้านเถอะนี่คือกำหนดดังดอยสิบแบบนี้ตึบสัตว์ต้องอ่านวลวลมันดังอมปีเอาไว้ได้ให้ดำน้ำอากาศสบนักเรียนจุดนี้ที่เทียบสมยิ่งยงจุดปุตตบรสัตถะสัตว์โลกนะเมียนในท่าประตอปีนั้นท่านในเด็ดที่ผู้เอาหายประตอมาติดเมียนในท่าติดใบจุดนี้ติดใบเมียนในท่าสัตว์โลกสกคือเนี่ยเด็ดเตยทัวร์อัลคลาสนั่งครูดไนท์ทัวร์อัลคลาสมวยเทียดจุดในตีบุญคือสกนั่งตกแต่สัตว์โลกโยธาคือการหลังอัดเมียนไฮเต้นะเมียนไฮเมียนปัจจัยเมียนเอาไว้ตั้งเนื้อเมียนดำนาคาอัลการในสกได้สกนั่งเตยเมียนกลุ่มรูเมียนใบปัดอัลการในสกได้สกนั่งเตยนี่จิกายโยเคยรับสัตว์โลกได้เมียนติดเทปแบบนู้นแต่จมพัวการพิจารณาและขณะต่างบุญนุคือมันเติร์บแบบมันเติร์สินทานไล่บางอย่างท่าอ้อสัตว์โลกครุ่นไอ้เพื่อนเนตเตย์สกคือครุ่นไอ้เพื่อคือยังทัดนักน้องจมหนักมวยเมียนในท่าไว้ก็คอได้จับคอไปเยอะคือคอต้องอ้อเปียต้องอ้อนั่นจึงบวกแข็งนักน้องจมหนักนี่คือประเติบนักน้อง
จุ่มน้อยมือน้องปั๊บเตะมือเจ็ดดับเรศมาสัมพบปองตรงประกาศสุดได้ท่าเมียนสัตว์ดับใจเตี้ยนังโยคือเซ็งจึงนังตะเตี้ยนะเมียนสัตว์ดับใจนังโยคือเซ็งจึงนังตะเตี้ยตาเอาไว้ได้ทั่วไอสัตว์ตังอ้อนุบานสิกได้ซอกตาสัตว์เอาไว้ตาสกนังตุกตังนังดอยหรือบีบนะให้เดินน้อมประกาศในสิกได้สกตุกเชี่ยวไว้นึกน้องจุ่มน้อยนิดได้สมยิ่งยมจุ่มปุตตะบริษัทได้พระสมมาสัมปทบานสมได้ท่าอาทิปัญญาอาทิปัญญาในขนมตีนี้คือพระสมมาสัมปทบานประกาศสมได้นสัตตปทานบุญได้เมียนกาปิจารณากายในขนมกายนั้นระลึกอาจารย์เรื่อยๆเมียนกาปิจารณาขนมเวทนีในเวทนีเรื่อยๆเมียนกาปิจารณาในขนมจัดในขนมจัดอบานเรื่อยๆเมียนกาปิจารณาในขนมทั่วนกครองทั่วต่างหลายอาบานจีรานเลยนกครองจมน้อยนี่หายเมียนแต่มวยเทศได้โจทัวไอสัตว์นุบานสิกไอศพคือปัญญาเมื่ออดเมียนปัญญาเทศสตปทานบุญนั่งมันดำนาตึกบานหลายนกเป็นอาดัดสตปทานบุญมันชลองพอดสัตว์มันบอดสัตว์มันเมียนกระไรศพหลายเมียนแต่ปัญญาเทศจีกรึดดำนาสัตว์ตั้งนกครองสตปทานสตปทานจีหันนำมากัดในสิกไอศพแต่ปัจจุบันปารโลกสาธุสาธุสาธุจะกลับวัดนั่นหลบจ้าจังสรุปสิครายคลับสางครายหมอคือเมียนแต่กาจำราอันสัตว์ประธานให้วิปัสสนาคือปัญญาเตเติบอาชลบัญชังเอาก่อนหลอกพอดปุตตะเทนิสัยต่างอ่านักบัญชังเนาะการนับก่อนหลอกพอดให้เติบอาจยุลดังนึกสัจจะเปิดประกอบในบ้านนะดาวเปรียบเยื่องเชียนโจดาวบัญชอบให้ผ่องได้สมบัญชอบกรรมวิธีศึกษาไตรดอกให้นี้ก็โดยจะบัญชอบขนมสตอนใบดอกเพียรดอกผมใบแต่มาดองได้บ่อได้โบลงจ้ะนะคุณจ้ะเนี่ยโยมปวดบ่อสัตว์สมบกินทวายปริจจกสอลเกณฑ์บนกสอลกันนำจ้ะโยมเนี่ยปวดบ่อสัตว์ได้บานชิราทลาศึกษาในขนมสตอนใบดอกต่างอันนี้ส้มอ่อยบานฉับรู้จะตกแต่งลายแต่งปวงส้มใบบานสักใดสักนั่งสักใดจำรานครุบครุบขณีตกขปตาจนะตกขาพยาปตาจนะพยาสาวกปตาจนิสาวกหันตุสาเปเปปะเนนาสัตตังลายตังปวงดาลดาลหายเนสิกใดตงสมเอาเจียสัตบาทสิกใดตงเตาดาลดาลหายเนเพยสมเอาเจียสัตบาทเพยเตาดาลดาลหายเนสิกใดสาวส้มอ้อยเชียสัตว์บาดสักใดสาวเตลอง